រជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់នាទីផ្នែកក្រៅឡើងរៀបរៀងដោយលោកជាថងសាពីរដ្ឋមីនីសូតាសហរដ្ឋអាមេរិកស្ដីពីបញ្ហានយោបាយក្នុងប្រទេសកម្ពុជាក្រោមការដឹកនាំរបស់លោកហ៊ុនសែនបាទសូមជាស្ដាប់លោកអធិប្បាយដូចតទៅបងប្អូនរួមជាតិជាទីគោរពប្រមអាននាទីផ្នែកក្រៅឡើងនៅតែដងហើយហៅបងប្អូនរួមជាតិទៅទទួលនិងសូមអង្វរបងប្អូនរួមជាតិហើយជួយគិតដល់វាសនាអនាគតនៃមេដាកម្ពុជារបស់យើងទាំងអស់គ្នានេះផងមកដល់ថ្ងៃនេះមេដាកម្ពុជាយើងបានធ្លាក់មកដល់ស្ថានភាពមួយដែលធ្វើឲ្យយើងជាខ្មែរនៃជាតិនិយមមានការព្រួយបារម្ភជាបំផុតព្រោះយើងបានសង្កេតឃើញមេដឹកនាំខ្មែរមួយចំនួនហាក់ដូចជាមិនចាប់អារម្មណ៍នឹងវាសនារបស់មេដាកម្ពុជាតលតែសោះទោះជាគេបានលឺនឹងតាជានឹងបានឃើញតលភ្នែករបស់គេពីវត្តមាននៃជននិគមជនយួនបានមករស់នៅដោយសេរីពីពេញប្រទេសកម្ពុជាក៏ដោយក៏ពួកគេនៅតែមិនខ្វល់ខ្វាយឬរកវិធីបញ្ជូនពួកនិគមជនយួនទាំងនោះឲ្យវិលត្រឡប់ទៅប្រទេសយួនវិញឡើយតើខ្មែរយើងទាំងអស់គ្នាដេកលក់ឬវង្វេងស្មារតីទាំងអស់គ្នាហើយឬអីបានជានាំគ្នាធ្វើមិនដឹងមិនលឺដូច្នេះអោបងប្អូនរួមជាតិហើយតើបងប្អូនបាននឹកឃើញពីប្រវត្តិថ្ងៃទី4មិថុនានេះដែរឬទេយើងមិននិយាយអំពីបងប្អូនខ្មែរដែលនៅតាមស្រែចម្ការនោះទេព្រោះបញ្ហាថាវិការគ្រួសារនិងបញ្ហាក្រពះតែបានបង្ខំឲ្យលោកនឹកមិនឃើញពីបញ្ហាជាតិសោះឡើយតែខ្ញុំចង់និយាយគឺថ្នាក់ដឹកនាំប្រទេសគួរណាស់តែនឹកគិតទៅដល់ថ្ងៃ4មិថុនានេះជាថ្ងៃប្រវត្តិសាស្ត្រដែលបានបញ្ជាក់ពីមាតុភូមិកម្ពុជាដែលត្រូវរដ្ឋាភិបាលនៃប្រទេសបារាំងគឺប្រធានាធិបតីបារាំងឈ្មោះវ៉ាំងសុងអូរីយ៉ូលបានកាត់ទឹកដីមាតុភូមិកម្ពុជាក្រោមរបស់យើងចំនួន21ខេត្តឲ្យទៅស្ដេចយួនបៅដែរនៅថ្ងៃទី4ខែមិថុនាឆ្នាំ1949ដោយជនជាតិបារាំងនេះមិនបានសួរឬសូមការអនុញ្ញាតពីរាជរដ្ឋាភិបាលឬស្ដេចខ្មែរមួយម៉ាត់ផងនេះជាការពិត 100% ព្រោះគ្មានឯកសារណាមួយបានបញ្ជាក់បង្ហាញថាបារាំងបានទូលថ្វាយដល់ព្រះមហាក្សត្រខ្មែរនោះទេហើយតាមឯកសាររបស់លោកសរិនឆាសម្បើងវងកញ្ចក់បណ្ឌិតសេដ្ឋកិច្ចនយោបាយជាតំណាងអចិន្ត្រៃយ៍នៃប្រទេសកម្ពុជាប្រចាំនៅអង្គការ UNESCO សម្បនគុចវិញក៏មានប្រាប់អំពីភូមិសាស្ត្រដែនដីកម្ពុជាក្រោមជាទឹកដីរបស់ខ្មែរផងដែរតែគួរឲ្យស្ដាយណាស់ព្រោះការបាត់បង់ទឹកដីដ៏សែនធំនិងជាដែនដីដ៏មានជីជាតិល្អបំផុតរបស់កម្ពុជាឬជាជំរុកស្រូវដ៏ធំធេងរបស់កម្ពុជាបានធ្លាក់ទៅលើកណ្ដាប់ដៃរបស់យួនជីចោអន្តរថៃទៅវិញតែយើងជាកូនខ្មែរតពូជអម្បូរទីខ្មែរសម័យមហានគរដែរបែរជាម្នាក់ម្នាក់ដូចជាគ្មានការជឿចុកចាប់អ្វីបន្តិចសោះអីចឹងដូចខ្ញុំបានបញ្ជាក់ហើយថាយើងមិនអាចបន្ទោសប្រជាពលរដ្ឋបានទេតែភារៈតទល់នឹងច្បាប់អន្តរជាតិនេះគឺមានមុខនីតិគឺរបស់អ្នកដឹកនាំប្រទេសនៅគ្រប់សម័យកាលយើងទាំងអស់គ្នានៅចាំបានកាលសម័យសង្គមរាជនិយមសម្តេចនរោត្តមសីហនុព្រះអង្គជាប្រមុខរដ្ឋនៃព្រះរាជាណាចក្រកម្ពុជាហើយព្រះអង្គបានថ្លែងថាចក្រពត្តិនិយមអាមេរិកទម្លាក់ខ្ញុំយកខ្ញុំទៅជំរះដែលខ្ញុំជាអ្នកផ្ដាហាជាតិខ្ញុំជួយយួនដោយសារតែយួនប្រយុទ្ធយកឯករាជ្យឲ្យមាតុភូមិខ្លួនហើយចង់ឲ្យមាតុភូមិខ្លួនបានរួមអង្គគ្នាជាក្រុមមួយគឺវៀតណាមខាងជើងនិងវៀតណាមខាងត្បូងព្រះមន្ទូលរបស់ព្រះអង្គបន្តទៅទៀតក៏រឹតតែបង្ហាញឲ្យឃើញថាព្រះបាទនរោត្តមសីហនុព្រះអង្គមិនបានទុកកម្ពុជាក្រោមជាទឹកដីរបស់ខ្មែរយើងទៅហើយវាខ្យសັບចាក់ស្ដែងរបស់ព្រះអង្គថាវៀតណាមខាងជើងនិងវៀតណាមខាងត្បូងមិនទាន់បានរួបរួមគ្នានៅឡើយនេះបញ្ជាក់ឲ្យឃើញថាព្រះអង្គមិនបានទុកកម្ពុជាក្រោមដែលយួនបានកលៃជាវៀតណាមខាងត្បូងនោះជាទឹកដីរបស់ខ្មែរយើងទៅហើយនិយាយឲ្យចំបញ្ហាគឺដោយសារតែសម្តេចនរោត្តមសីហនុមិនបានទុកកម្ពុជាក្រោមជារបស់ខ្មែរនេះហើយទើបយើងឃើញនៅក្នុងរាជរបស់ព្រះអង្គ
ព្រះអង្គមិនបានប្តឹងទៅតុលាការអន្តរជាតិICJដើម្បីទាមទារយកកម្ពុជាក្រោមមកវិញឡើយនេះបញ្ជាក់យើងឃើញថាស្ដេចខ្មែរអង្គនេះមិនមានចិត្តស្នេហាជាតិស្មើនឹងអង្គការសើមគុយដែលលោកសុកចិត្តបូជាជីវិតដើម្បីការពារជីវិតខ្មែរកម្ពុជាក្រោមផង នឹងថែរក្សាការពារទំនៀមទម្លាប់ខ្មែររបស់ដូនតាខ្មែរឱ្យនៅគង់វង្សរហូតមកនេះកម្ពុជាក្រោមបានបាត់បង់ទៅយួនពីឆ្នាំ1946គឺ60ឆ្នាំហើយបានធ្វើឲ្យកូនខ្មែរមានការសោកស្ដាយបំផុតតែយើងបែរជាអស់សង្ឃឹមទៅលើមេដឹកនាំប្រទេសយើងដែលមានចរិតថោកទាបដូចជាបរោះ ដែលបានដឹកនាំប្រទេសជាង30ឆ្នាំគឺដេរីឆានហ៊ុនសែនបែរជានិយាយថាបើអ្នកណាចង់ទៅទាមទារយកទឹកដីកម្ពុជាក្រោមវិញវានឹងធ្វើក្តាមឈូសទុកឲ្យហេតុដូច្នេះហើយបានជាក្នុងរយៈពេលដែលដេរីឆាននេះកាន់តំណែងជានាយករដ្ឋមន្ត្រីចំនួន31ឆ្នាំមកហើយនេះតើដេរីឆាននេះដែលមានគំនិតគិតចង់ប្តឹងទៅតុលាការ ICJ ទាមទារយកកម្ពុជាក្រោមពីយួនមកវិញទេ កុំថាឡើយដល់ទៅប្តឹងសូម្បីតែការធ្វើបុណ្យរំលឹកខួបនៃការបាត់បង់ទឹកដីកម្ពុជាក្រោមមួយឆ្នាំម្តងនៅថ្ងៃទី4មិថុនានោះក៏ដេរីឆាននេះមិនដែលឈានជើងទៅជន់កន្លែងដែលសហគមន៍បងប្អូនខ្មែរកម្ពុជាក្រោមបានប្ររូបធ្វើរាល់ឆ្នាំនោះដែរមិនតែប៉ុណ្ណោះដេរីឆាននេះថែមទាំងបង្កនៅភាពលំបាកសពបែបយ៉ាងក្នុងបំណងធ្វើឲ្យយើង ដឹងថាដេរីឆាននេះខ្លាចចវាយយួនរបស់វាគឺវាបង្កើតជាភាពរំខានភាពលំបាកសពបែបយ៉ាងឲ្យដល់បងប្អូនខ្មែរកម្ពុជាក្រោមជួបនឹងការគំរាមកំហែងរាប់មិនអស់នេះជាការជាក់ស្ដែងនៅថ្ងៃទី4មិថុនាឆ្នាំ2018នេះសហគមន៍ខ្មែរកម្ពុជាក្រោមទោះជាបានជួបនៅការគាបសង្កត់ ពីរបបដេរីឆានហ៊ុនសែននិងបរិវារវាយ៉ាងណាក៏ដោយក៏បងប្អូនខ្មែរកម្ពុជាក្រោមនៅតែខំពង្រឹងជំហររៀបចំធ្វើពិធីបុណ្យរំលឹកបាត់បង់ទឹកដីកម្ពុជាក្រោមរបស់ខ្មែរឲ្យបានសមរម្យទៅតាមឆន្ទៈរបស់ពូជអម្បូរខ្មែរជាពូជអម្បូរមានឈាមជាអ្នកស្នេហាជាតិតពីសម័យអង្គរដែលមិនព្រមរស់នៅក្រោមអំណាចបរទេសយួនដូចមានដំណងខ្មែរដល់ថោកទៀត បែបនេរីឆានហ៊ុនសែនដាច់ខាតនេះជាឧទាហរណ៍សូមឲ្យព្រលឹងស្មារតីនៃអ្នកស្នេហាជាតិខ្មែរនៅគ្រប់សម័យកាលចូលមកសន្ធិតនៅក្នុងដួងចិត្តនិងដួងព្រលឹងកូនខ្មែរសម័យនេះឲ្យចេះនឹកឃើញពីសេចក្តីក្លាហានក្នុងការការពារជាតិលើកកំពូលដើម្បីជាតិរស់ ខ្ញុំជាតិថងសាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមន្ត្រីសាធារណរដ្ឋអាមេរិកដោយសេចក្តីគោរពរាប់អានស្វាគមន៍សូមអរគុណទូមជំរាបលាជម្រាបសួរអរលោកអ្នកនាងមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានយើងទាំងអស់គ្នាសត្វតែបានឃើញបានដឹងហើយថាអន្តរជាតិគេមិនបានយកចិត្តទុកដាក់នឹងស្ថានភាពនៅស្រុកខ្មែរយើងប៉ុន្មាននោះទេ មិនថាសហរដ្ឋអាមេរិកសហភាពអឺរ៉ុបជប៉ុនឬអូស្ត្រាលីឡើយយើងទាំងអស់គ្នាជាខ្មែរបានឃើញនឹងភ្នែកឬនឹងត្រចៀកច្បាស់ណាស់ហើយថាហ៊ុនសែនដែលខ្ញុំចូលចិត្តហៅវាថាអាខ្វាងហើយខ្លះក៏ហៅវាថាអាដេរីឆានទៅទៀតនោះព្រមទាំងគណបកយួនបង្កើតរបស់វាបានធ្វើឃាតលទ្ធិប្រជាធិបតេយ្យយ៉ាងណាខ្លះយើងទាំងអស់គ្នាបានដឹងបានឮ យ៉ាងអេតសរពេចសរពិលថាអាចយ៉ាងไรខ្វាងនឹងក្រុមចៅប្រៃរបស់វានៅពីក្រោយឃាតកម្មលើរូបលោកបណ្ឌិតកែមលីកាលពីថ្ងៃទី10កក្កដាឆ្នាំ2016ជិតដល់ខួបទី2នៃមរណភាពរបស់លោកបណ្ឌិតហើយហើយយើងដឹងច្បាស់ទៀតថាអាចជួបសម្លាប់ឬអឺតអាងជាឃាតករសិទ្ធិបនិមិត្តដែលអាហ៊ុនតូបានជួលមកពីសៀមរាប ហើយដើរតួជាខ្មាន់កំភ្លើងដែលមិនទាំងស្កលកំភ្លើងដែលវាសន្មតថាប្រើបាញ់នឹងផងថាជាកំភ្លើងម៉ាក់អីនោះយើងទាំងអស់គ្នាជាសាកសីថាអាចយ៉ាងไรខ្វាងវាបានកំទេចគណៈបកសង្គ្រោះជាតិដោយចាប់លោកកឹមសុខាដាក់គុកពីបទក្បត់ជាតិ
แต่ขมิ้นนนามันเนี่ยชื่อทาจิกาเป็ดหายเวียบานบังกวบอิตลากากุมปูตีงโมงสำรัดอรมเลี้ยขณะปะประชังดอสำคัญแต่มุ่ยระบบการปจีดาเจ้าทาปะนี่แปะปันหนึ่งอำเภอขบัดเชียดดาตลากาเนโรคมันตันเคยนลายทาขาเจ้าประกันนุเมียนมูลฐานหรือกอดยังจะขมายขนองหนึ่งกราวประเทศเคยหนึ่งพลายแต่หายท่าสิทธิมูลฐานระบอบประชาประวัติขมายบันเตาอักควางหนึ่งสมะปะปูระบอบเวียรุมโลบบมเปียนอย่างนาคลายังเคยท่าอาจังไรควางเวียประดักกาดอลกำรัตนาเรื่องอันนี้อันตรายชีวิตก็ดังเพราะเวียเมียนสับสายตกรุบตื้อตีแต่หายปีพบโลกดังมูลชีสาศัยจมพ่อมรณะเพียบในลัทธิประชาธิปไตยในกัมพูชีแต่เกเอ็ดบานเธอเอาไว้เจาะและเอาคืนชบ้าท่าปิภพโลกมันเป็นจัดหนึ่งสถานการณ์แบบนี้ในกัมพูชีนู่นเลยปรากฏนะมีวิธีในการดัตนกรรมคลาคลาได้โดยจิกาปัดเดซายมันเจงติดทากาเอาปั้วเมเมรัฐาบิบาลกรงพรุ่งปิงดอยประเทศอัลมองดอยสหรัฐอเมริกให้หนึ่งกะกุมเรียมเรื่องบังเกาะพระขนมบัญชีธนียกีระบอกครัวซาเมดังนำขมายมีนกะสนาฉบับอ้อยดาโตดอยสเพียกงเกรสหรัฐอเมริกหนึ่งสเพียรบแต่ก็เนาเหมือนตันเคยชัดโยกวิธีนาการดักขาดนามวยขนมในเกียบสังกัดปู้อาจังไรควางนี่เราแต่ซอบาประเทศญี่ปุ่นประเทศออสเตรเลียเตียดซาวกันแต่เมื่อเคยท่าประเทศไรตั้งปีนี้ฮะโดยเจจำลิดกูดอักควางแต่มาดองดาวเปลือยไฮดาวประเทศมหาอำนาจขังเล็กเจงมุกเขากบาลปัวอากรมหุ่ยดาวบ้านหนึ่งกำปองจระบายกอลทิประเจติปไตยนอกกัมพูชีตลตะเลียนพเนทลายแต่หายโนยังจะขมายนอสหรัฐอเมริกนอเอรอบนอญี่ปุ่นนอออสเตรเลียกูแต่ดำล้างสำเร็งเตรียมเตี้ยกรงวอชิงตันกรงบรุจเซลกรงโตเกียวหนึ่งกังเบราปราทว่าดาวดาปูอาจังไรนอพนมปิงการบรรดาไออาจังไรควางเวียไอเทอร์สักหนึ่งเจ็ดโดยสับไงนี่มันเมนเจียนยุบไปละอ้อสำหรับลัทธิประชาธิปไตยนูลาอีบาจัมบัตเราบันดังตูดพนมเป่งเจงปีเทียนี่ในประเทศทางนู้ก็กู้ตายบันดังหายก็ดอกตูดระบอกล้วนเจงหมอกวิ่งพองยังรองจำเมลเมื่อถ้าอาจังไรควางเวียนหนึ่งเองกลางบานดอลนาเทียนวิจังเธอครุ่นจะโกเรขังเจิงเราอาจีเพียอักเนเรือไว้หรือเวียอ้างเจนสำบามนะเอาเวียอ้างเอาเวียนเอาจะโกนจึงระบอกเจนต่อเมลดาวเปิลได้ประเทศสไรเลิกกัมพูสตองดาร์ว่าสไรเพียบเอาจนเจ็ดขมาเยื่อหายบ่าดารับหน้าปุ่นเนี่ยเราแต่เตะกบาลปู่อาบนักกาแบบถนอมคลายไปชื่อเต็มนู้ปู่เวียก็หนึ่งเนื้อแต่นึกสมานธาปู่เวียอาจเฟื่อเอาไว้บ้านตามเจ็ดโดยกรันแต่โยกแพร่คลาในลัทธิประชาธิปไตยมาบองหางก็อาจอ้างบ้านต่อหายธาปู่เวียเจสัตจิมเนารวมวงจะมวยเนี่ยตะไตบานต่อตะตีนน้องกระนัยอาจังไรขวางเวครันแต่เลยละเขาบอชนาวปรามชนามาดองปรามชนามาดองแต่ปนอก็ครุบกรอนสำหรับไอเกตตัวท่ากัมพูชีเชประเทศประชาธิปไตยต่อให้แตงดาลกัมพูชีกล่าวการดักนำระบบอาจังไรนี้คือจีจิมเขมาขนมวงจีมซอสอนุอารมณ์เนียงเมนสตาบจิตีกรุบระบามประเทศสิวิไลขนองโลกเสรีตังนุกำปุ้งแต่อารงวันดอลอาเมดังนำเปรย์ใส่ดับบานสำหรับขมายลุยพลันทวนเทียนระบบประเทศขมายให้หัวตึกใดดอลจิตีสระไลระบบขมายเอาสัมปติยนเตวบรเตให้ประเทศสิวิไลตังนุก็บันดาลเอาอักวางเวทเฟอองอัดบานใส่ตันหนึ่งเจ็ดเตียงดาวีบันพลันยกใจจุ่มเนี่ยปีกันปะประชังเต่าเตียงกระดาษไห่ตรังกาปิชน้ำปีปนดับใบมนุขมาเนาตามประเทศเตียงอนุกับใบรวบรวมเขียล้างดับใบถือกาเกียบสังกัดต่อเลรัฐาบิบาลประเทศนูนุอ้อยดัตตนกรรมต่อเลกรมอักควางอ้อยค้างแต่บาน
ก็เป็นตาอานิจาเมื่อเต้าโดยเจียเหมือนเงี้ยหนึ่งรวบรวมคเนียบานเต้สำหรับขมายนุกาปิดไงซอกตีมวยมิถุนาขมายดักกำโตรกระนาปะสงกรอเจียดกราวชมวทา CNRP USA บานนำคเนียประมาณจะเจียงมร้อยเนี่ยเทอร์ปาตุกัมแนวมุกองกาสหประชาเจียดเนียบรายนิวยอร์ก ดับเบิลเตียมตีเอาเจ็บปนดอกครุ่นแจ้งปีกาบอชนาวดาวกัมพูชีดารามนาพนมเป็งเหม็นพร้อมดอกเลงโลกกัมสุขานึ่งอนุญาตเอากระนาปะสงกรอเชียดอาจโจรวมกาบอชนาวไงมาไปประมวลกะกระดาข้ามุกนี้เตนุไอเหล่านี้กรมดักอ้างถากัมโตรกระนาปะสงกรอเชียดมือกรมเตียดคือ CNRP อเมริกาก็บานหนึ่งกำปองประกอบประกาศเฟอร์มหาปาตุกรรมในบริเวณนิวยอร์กได้คือหนึ่งเฟอร์ในไงเศร้าตีดับประมวยมิถนาดาวนมอดดาวขโมงนี้ดาวเกี่ยวอุดอ่างท่าเชียปาตุกรรมรวบรวมกรมคณะปะสังกรอเชียดอเมริกจารณาสังกรอเชียดกล่าวการดักนำระบอโลกสำรังซีองค์การการัฐระบอโลกตุงยับ หนึ่งสหกุมขมายปีอเมริกหนึ่งปีกานาดาโกลดาวด้วยเนี่ยหนึ่งระบบ CNRP USA ได้คือสมอัยรัฐบาลญี่ปุ่นดอกครวนเจงปีกาบอชนาวด์หนึ่งสมอัยสหกุมอันตรายจีดกรมตัวสกอลกับบอชนาวด์คลายคลายไงมาไปประมวลกับกระดาปีปันดับประบาย บาดขมายรวมรวมคเนียโดยเจียปีบาดเฟอร์บานบันไตหายปลัวครวนขมายหาโดยเจียเมียนเทียตึกพองเทียเปรงพองหายอาเทียตั้งปีนี่เวียโดยเจียเลขเนียเหม็นบานซะเปรงเต่าได้เปรงตึกเต่าได้ตึกเมื่อเต่าประหารเต่าตายโยกอาเทียตั้งปีนั่งดะขนมมาซินกะลกกะลกเอานาไหนหรือหายก็ตัดเพลิง บ่มตุ้เวียอ่อยตุ้แต่มาดองเต๋อขมายยืงเมียนเมรียนเตาเรียนจราหน้าแต่หาโดยเจียบ่มพร้อมเรียนเตาแต่ซะเพื่อจราอันเกมันขจีรวัลแต่มาดองบ่าสมัยสังคมถากรันบาเจียงเกหายแต่ก็เนาเมียนใบจิตขมายสังคมขมายเยี่ยมิงขมายกระหอมขมายอิสระขมายสไรชลวงประกายคเนียสำรับคเนียมวยเยะดับปรำชนำเต๋อ สมัยสาธารณรัฐกลายมาปันประบุนรอยจัดซับคือเมียนมันตรำตายขมายสาธารณรัฐขมายสังคมขมายรณะเซขมายกระห้อมแต่ปนอเต้เนาเมียนขมายยุนหนึ่งยุนเยกงเยนน้ำขังเชิงติดพองคำคเนียปนังมันอ้อจัดเนาขนงจัวขมายสาธารณรัฐก็ใบแจงยิบุขมายหล่นนอลขมายหล่นนน ขมายสริมัตตะขมายอินตัมขมายสอสแตนแฟนองเดสขมายกันใส่ซอขมายไมฟอร์สละหนึ่งละตีบมพดก็ติดถึงออกเนี่ยตัวเจสมัยปอลโพนึงก็ได้เชฟิเซสมัยปอลโพนึงแต่มาดองก็ใจเจงจิตขมายกระห้องโปรเจนขมายกระห้องโปรยุนขมายกระห้อง โบเปียตุขมายกับหอมนิรดัยขมายกับหอมเปียยวบมาสลับเขเนียอรุปไปสลับเจ้าสลับหลานจังยวนอย่างงี้หรือหายปู่อ่อนนี้ก็ปุ่มบานเรียนเมรียนปีอาทิตย์ตลอดแต่สอกลายบังการบานไตรเพียกีให้ก็เนื้อแต่บรรตอคำเขเนียโดยชกายโดยชมาเนื้อขนมกลมจิมุยเขเนียก็มัดเขเนีย โลบสำรับเขเนียระโหดตลอดแต่ประตูทมในชนะมาปันประบุนรอยเก่าสับปรมปีหายก็เตายวนกำจัดคติอ่ะอาสไดมาเตะเปล่าเหม็นเข้าปีเอาปุกระบาเวียประมาณเหม็นดาลเจงมุกเมาตัวตัวเข้ามาดองนาเลยนี่มันจำจะเท่าเทียบจะตีบมพดหายเวียก็เอาเหม็นมุกหมักโจรวมกาบอชนาวตุบจึงเกรเอาไอ้อาควาง เราแค่กล่าวในเตียดนี่บรรจำเจียกับปูเท่าเตียดเมนบ่าจำคิดท่าดอกเปลือกดอกไม้ยืงเด็กโยกจึงโกงทั้งอ่ะคิดเอาเมนเตนได้บ่าแต่จำดอกนาเตียดจำนำเขียนกล่าวหลายหนึ่งการบอชนาทางบกนี้เวียนกุลสมบัติตรงนะได้บังหายเอาเคยทำเวียตรำเต้าเวลาอ้อหายนุ่ง
จัดตั้งปีอาโกโจบอลังเตอตาเวียเจียองกาสกฤตคางยุติทัวไฮรินเอาหรือก็เจียอปกรณ์บาควางเนี่ยเองยกมันนุ่มเมียนดำเบาขนองเมียนอัตตะสัญญาณสระปิดสระเปิลยกมาดาตัวหายก็แจ้งแต่ตัวตัวเก่า บางคณะปะโต้ยโต้ยจังดับพรมบุญเจ็บปะระบอกไม้สไนหาเจียดเป็นประกาศเมนคณะปะตั้งอ้อนุเราตายดอกครุ่นเจงกลมโจรวมกาบอชนาวดรามนะลูกกำศขาหนึ่งคณะปะสังกรวชีดเราตายผมตันบานตัวตัวเพียบยุติทว่าจังครองกาจับครุ่นคุ้มแข่งครุ่นจังครองกาประกาศรุมเลกคณะปะ เกรนตะปูในไอรวมแต่งอมนายตุลาการได้เจียตีงมองระบอในไอสำหรับเนี่ยนุ้งสำหรับท่าเรื่องเวทเราแต่งจังดาวอ้างท่าโลกกรรมสุขาก็ได้คณะปะสังกรเจียก็ได้เมียนกับห้องหมายต้องอ๋อสหกุมอันตรายเจียต้องอ๋อก็เอาอันก็บ่าวตัวตัวกาเจ้าประกันนี่แต่หายรื้อบาดเนี่ยหน้า พร้อมตัวโยกสถานการณ์นี้เนนุเมียนชั่วท่าซุ้มกระลุ่มจมวยนึ่งจนอกรัดจมวยนึ่งสถาบันอกรัดไอ้กระชับเชื่อปีอาเดริชานควางในคลังแล้วเรนตะเวียเจ้าเกตขบวัดเจียดจังเฟอร์ปะเดวัดปวบดูรุมรุ่มรัฐาภิบาลจังไรหรือบ่าวเวียยืงก็นำขณีเชื่อเวียได้มาเหมือนเชื่อเตะหัดได้มาได้เม่นต่อว่า มันเฟอร์จารณาไว้ซะดิชแน่นี่บรรจำเจชกูดแมนมาคือชกูดมุ้ยนะโก้มันเมียนกาต้อว่าประชังเอาไว้ตั้งอ้อมันข้อผิดเรามนสันดำระบออ่านรอควางนุลายเอาลุ้นนี่เนียงมันจะสนับจิตีกรบรับอาหารเมียนดำนังละอมุ้ยเมาจุมเรียบบ่าโยงตามสำเลงแจ้งปิบาดรุ่งพนมประสิทธิ์อ้อยดังท่า ตีบมพอดในตีบมพอดระว่าขวางหมอกดอลไฮบ่าคือดับไงกดกราวไงบอชนาวด์ได้อาขวางเวียพี่เยี่ยมโอ้เวียพี่เยี่ยมเตี้ยงอ้อยเฟอร์เตลแต่บ้านเราไงมาเพย์ประมูลกากระดานุ้งคือดับไงกดกราวไงบอชนาวด์นี้เราหนึ่งไงตีปรมใบขายปรมใบชั้นปีปันดับปรมใบสำเร็จเซ็ต ปีบาดรุ่งระบอนเนี่ยเนาพนุ่มประสิทธิ์อ้อยดังท่าบนบารมีดาราควางเวบานสันซำตกปีสมัยดาเวกาจิชกายของวะหายบานช่วยตาบ้ามือรูปอ้อยพดปีเตาปัวเวกระใบจักบาบนบารมีดาเวสันซำเมาโปดาตายใส่เอาเวียมาหนึ่งก็หนึ่งดอลตีอวสานแต่ตรมนิฮายบาง ดิฉันสมรองจำเมลเมาปรมใบอาจหนึ่งเจียปรมใบปรึกหรือปรมใบยบไงปุตตีปรมใบใครใส่หาคือใครปรมใบชั้นปีปันดับปรมใบหนึ่งเจียกาละมรณะระวะอาชกาควะรูปนิสัยมาดอห้อยบ่าสมช่วยคณีอนุโมทนีสาธุสาธุสาธุอันลุนเนียมเป็นสตับจิตีกรุบระบานระบองจีดห้องซาบานพิ้งบัดสมอดไม่บัด พิโรห์บ่าพิโรห์มาเอาใจสายจุนลงในเนียงสดับพิโรห์ยังต้องออกเนี้ยสตาอะไรสาวสไดเมตตากรรมปีเชียร์บ่เยิงบ่าบัดนี้พิโรห์บ่าสมใจสดับเอาเนื้อปั๊บมาเรียให้เจ้าเนี่ยยุ่มไอยุ่มไอเป็นสระ หรือยุ่มสไดหรือยุ่มสไดหรือยุ่มสไดอับสาราสไดขบาลเนียงตา ยังตาสนาใดขมายเชื่อแน่ดำเชื่อเยอะไอ้เจ้าจงไรไอ้
chồng đại ấy đành nỡ đai rùm ba yon rùm ba yon ơi ba yon dùng ất lại tuôn cả đám ฉันนำใครได้มันฉลาดเยอะแน่นิ่งกรุบยังเยอะมันดังเตะเวียงเตะเวียงเลยก้นตาย อาลูนเนียงเมนต์สตับจิตีกรุบกรับอ่านมุนหนึ่งจุ่มเรียบเรียกย่อมสมรุมลึกเรื่องกลุ่มร้องบรายองโกนรัตนอดคารอลายนาดามีนสมาชิกโจลหุ่นดอลเต้ปรัมปีร้อยสายสุบหุ่นแต่ปรากฏนะเราเมียนมวยจุ่มนวลเราบังมันตันกรุบนลายบ่าย่อมสมเอาบังเมาไอ้คลายเตจีสมาชิกปิงสิทธ์บ่าปิงสิทธ์ น้องเรียกเปรียวเจียงปรามชนำกันลองมานี่ตามดักย่อมสังเกตเหมือเมียนปัญญาสำคัญมุ่ย
ระบบกลุ่มโรงนี้ได้เป็นบานตัวการดอสไลต์ต้นเปรเวียคือตุ่มเนี่ยตุ่มนองระเวียงคณะกรรมการนิยมระเวียงประธานระบบคณะกรรมการนิยมหนึ่งสมาชิกระบบกลุ่มโรงได้มีนเอาจานประเทศบ้างหนึ่งอาคารคณะกรรมการนิยมแต่ตรงต้องอ๋อจนกากรอบิบาทเฟอร์กาแต่ตรงไหนกระนั้นแต่นอซาร์ดอเมริกก็มีสมาชิกประมาณเจีย ปรามโรยเนี่ยแต่เฮ้ยเนาบารังเชียงฮาเซมเนี่ยเนาการ์ดาเชียงฮาเซมเนี่ยเนาออสเตรเลียประมาณดับเนี่ยกราบินี่ก็เนาประเทศเซิงเซิงเตียดเมียนปีเหมือนเนี่ยดอลปรามเนี่ยบ่าพอที่ฮอดโดยเจ้าเนาประเทศบาลูชิกเมียนโลกรัตเจียนอนฮีแต่เมียนเนาเนาประเทศสวิสเมียนเนี่ยสไลทัชสเปียบโลกบองกองเซนาหนึ่งโลกโอนวันสอน เราจะป้อนเมียนโลอิซาลิสเรงบ้านโลกบางมันแต่กรุบเต้นเอาความมันแตกเตียนมาเราประเทศอิตาลีก็เมียนบุญเนี่ยโดยเฉพาะโลกโอนไทยสรองเจดามเรากัวเร่ทางตะบงก็เมียนปีเนี่ยเราฮอลล์ปีเนี่ยเราอัลลัมงปรัมเนี่ยดิฉันจะดามบ่าเราประเทศได้เมียนสมาชิกจราน ยังกลัวแต่ส้มไอ้ก่อนยืงโลกหรือเนี่ยนามันเนี่ยหรือปีเนี่ยหรือจานอย่างนี้ทวีเจียดำนางไอ้บริองโกดำไปเอายืงเงี้ยสรวลดอกกาจุนดำนังไอ้สมาชิกดัตเตียบานเชียร์ปีกาวิวัดเนาไอ้บริองโกไอ้นอตคาโรไลนาบ่ายังกับปงแต่ดาวตัวมุกติร้ายกราวดาบาน สเตตัสอาอิจานชามอนิบะมาอุทิศให้โดยเจ้าประเทศบรังยังอาจส่งเอาเมียนดำนางใบเนี้ยจะดามโดยเจ้าโลกไทยปิยาหรืออาจหนึ่งส่งเอาโลกไกวานากับบ้านช่วยเจ้าดำนางเราดำบอนกรงปารีหรืออาจดำบอนจับตะคางสวีตะคางอัลลัมองนึงเรามูลูจะส่งเอาโลกซุนปิกเจ้าดำนาง เราดำบันขางทบงเชียงขังการไอซ้อมอันเนสไรกิมสุพีที่วิชนาเจียดำนางโดยชนะเจียดามบ่าบัดคณะกรรมการนิยมทำไมหนึ่งจูประชุมเรากรงชาลอตเราเปิดฉับๆขางมุกนี่กล่าวดาขย่อมเมนกันไลน์สนาเนาไอบริยังโกบ่าดำไปถือกับสับสายวิทยุพองไอถึงถือกาเจีย ประเทศคณะกรรมการอุปองยมก็มันดังเกียธาอย่างนาเด้กันตาสัญญาธาจะมีเห็นดมบงได้ยืนเถิดเฟ้อคือเต้าแต่เฟ้อพลังมาพลังเมหรือวะกลุ่มโรงยืนเอาคางแต่บานบ่ายิ่งเต้าแต่เมียนพลังเส้นบานเฟ้อเอาไว้เสียงเสียงเตียนบานเรื่องนี้จำยกมาจุ่มเรียบเตียนเอาไงกล่าวสำหรับไงนี้สมเอวังตับไปไหน